스위스는 밤 10시 이후 화장실 물 내리면 범죄자가 된다. 황당하게도 실제 존재하는 법이야. 스위스 일부 지역 공동주택에서는 밤 10시 이후 변기 물 내리기 금지 규정이 있어. 왜? 이유는 단 하나, 소음 때문이야. 변기 소음이 문제가 되냐고? 스위스는 오래된 아파트가 많아서 방음이 안 좋아. 그래서 변기 물 한 번 내리면 윗집 아랫집 건물 전체에 다 울려. 근데 진짜 단속하냐고? 경찰이 밤에 화장실에서 잠복하는 건 아니지만 이웃이 신고하면 실제로 문제될 수 있어. 경고와 벌금으로 이어지지. 그럼 밤엔 어떻게 하냐? 대부분은 그냥 아침까지 참아. 소변만 보면 물을 내리지 말고 뚜껑만 닫아두고. 아침에 한꺼번에 내린다더라. 늦게 퇴근하면 망한 거 아니야? 맞아, 스위스는 늦은 밤 샤워, 세탁, 드라이기 사용 같이 소음이 발생하는 활동이 금지된 곳이 많아. 늦게 퇴근하면 밤에는 어쩔 수 없이 조용히 자야 해. 밤에 화장실 물도 못 내리는 나라, 스위스. 다음 편은 더 황당한 실제로 존재하는 법을 알려줄게.